สวัสดีจ้า สาวจิ๋วในต่างแดนแชนแนล สวัสดีฝั่งไทยและฝั่งลาวและฝั่งยุโรปจ้า มาจ้า วันนี้สาวจิ๋วจะพามากินข้าวแบบบ้านๆ เนาะ คิดฮอดบ้านเฮานะจ้า ก็เลย น้ำพริกค่ะ น้ำพริกป่นปลาทูจ้า เป็นปลาทูปลาซาบะจ้ะพี่น้อง ตำปลาซาบะ มีแบบน้ำและแบบแห้ง ผักก็มีนะจ๊ะเนาะ ที่เห็น มีอีหยังฮู้บ่อีกพี่น้อง ส้มผักเสี้ยนจ้ะพี่น้อง มีส้มผักเสี้ยนนำ มีสะเดานำจ้ะ สะเดา แล้วก็ผักที่เห็นนะจ๊ะเนาะ แล้วก็มีหมูสามชั้นทอด ไก่ทอด แล้วก็ปอเปี๊ยะทอดจ้ะ เพื่อนสาวเอามาให้จ้ะ thank you หลายๆ เด้อ สาวปารีส น้องสาวเอามาให้ เพิ่นเฮ็ดมาฝากให้จ้ะ ก็มีข้าวสวยจ้ะ มาจ้ะ มาแซ่บนำกันจ้ะ มาแซ่บ มื้อนี้พากินแบบบ้านๆ คิดฮอดบ้าน บ้านนอกนะจ๊ะเนาะ ตำปลาซาบะก็แซ่บอยู่จ้ะ แบบแห้งก็แบบน้ำ ปลาทูบ่มี ส้มผักเสี้ยนของปีที่แล้ว สาวจิ๋วแช่แข็งไว้ แซ่บ คิดฮอดบ้านเลย น้ำพริกแม่ ข้าวสวยมื้อนี้ ผักสะเดา บ่ค่อย แซ่บพี่น้อง มาเด้อ ส้มผักเสี้ยนแซ่บแซ่บ บางคนถามว่า ส้มผักเสี้ยนน่ะ แช่ช่องฟรีซไว้น่ะ แล้วเอามากินมันจืดก่อน มันก็จืดอยู่จ้ะ แต่ถ้าเอามาเติมแบบเกลือ โรยเกลือ แล้วก็ผสมอย่างนิดๆ หน่อยๆ รสชาติเป๊ะเวอร์เลย ผักสะเดา แซ่บแซ่บ ขมกระแทก กินคนเดียวพี่น้อง เต็มปากเลย แซ่บ เห็ดฟางบ่ มา ส้มปัดเสี้ยนต้นอวบอวบพี่น้อง เมื่อปีที่แล้วสาวจิ๋วได้แต่ต้นอวบๆ จ้ะ ผักเสี้ยนฝรั่ง คันมีข้าวเหนียวเนาะ สาวจิ๋วบ่ได้นึ่งจ้ะ เพราะว่ามื้อนี้เพิ่น แฟนเพิ่นอยากกินข้าวนำจ้ะ ก็เลยหุงข้าว เฮ็ดกับข้าวให้เพิ่นกิน ผัดผัก ไก่ อยากกินแต่สะเดาเนี่ย มันคือจั่งว่าเฮาซื้อแช่แข็งมาแล้วจ้ะเนาะ แต่ดอกมันร่วงหมด ขมอำลำ ขมแสบอยู่ แซ่บ มาเด้อ แซ่บเนาะ นานๆ จะได้กินเมนูนี้ แซ่บ ไข่ทอด Radish สะเดา ดูดเอาแต่ดอกมัน แซ่บ แซ่บ จะกินอีหยังดอกพี่น้อง ข้าว อยากกินสิเท่า ครับ ส้มผักเสี้ยน โอเคจ้า อันสั้นคลิปนี้แค่นี้จ้าเนาะ ขอบคุณหลายๆจ้าที่เข้ามารับชมคลิปสาวจิ๋ว แล้วก็มาให้กำลังใจสาวจิ๋วนะจ้าเนาะ คลิปกินน้ำพริกปลาซาบะอันจ้าเนาะ แล้วก็ผักที่เห็น แล้วก็มีหลายอย่างโพด ก็จะกินอีหยังนะพี่น้องเนาะ สั้นขอบคุณหลายๆจ้า มาพ้อกันคลิปหน้านะจ้าเนาะ ว่าสาวจิ๋วมีหยังมาสู่พี่น้องกินอีกจ้ะ อย่าลืมกดไลค์ กดแชร์ และกดซับสไครบ์ เพื่อเป็นกำลังใจให้สาวจิ๋วให้คลิปต่อไปนะคะ บ๊ายบายจ้า